హలో అందరికీ నమస్కారం. ఈరోజు మనకి డే టు డే కోల్డ్ ఉంటుంది కదా, అంటే మనకి ఇప్పుడు రైనీ సీజన్ కదా, అందుకని సూర్యబేడి చంద్రబేడి ప్రాణాయామం చేద్దాం. బ్యాక్ స్టాక్ కంఫర్టబుల్ ఆసనంలో కూర్చోండి. రైట్ నోస్ క్లోజ్ చేసుకోవాలి. లెఫ్ట్ నుంచి ఫోర్స్ బ్రీత్ ఇన్, ఫోర్స్ బ్రీత్ అవుట్. ఇట్లా ఒక 50 టైమ్స్ వరకు ఫాస్ట్గా చేసుకోవాలి. ఫోర్స్ బ్రీతింగ్, ఫోర్స్ బ్రీత్ అవుట్ చేసుకోవాలి. అప్పుడు మనకి చెవిలో కూడా వినిపించకుండా ప్రాబ్లం ఉంటుంది. అది ప్లస్ కోల్డ్ కూడా క్లీన్ అవుతుంది. ఇప్పుడు లెఫ్ట్ నోస్ క్లోజ్ చేసుకొని రైట్ నోస్ క్లోజ్ చేసుకొని లెఫ్ట్ నుంచి ఫోర్స్ బ్రీత్ ఇన్, ఫోర్స్ బ్రీత్ అవుట్. చూడండి ఎంత క్లీన్ అయిపోతాయంటే పుక్కులన్నీ బాగా క్లీన్ అవుతాయి. నెక్స్ట్ ఇప్పుడు 2 నాస్ట్రిల్స్తో కూడా ఫోర్స్ బ్రీత్ ఇన్, ఫోర్స్ బ్రీత్ అవుట్. రిలాక్స్. ఇలా చేసినప్పుడు బ్యాక్ స్ట్రైట్గా ఉండి చేయడమే మంచిది. ఓకే, ఎర్లీ మార్నింగ్ చేయండి. ఓకే, బాయ్.